ครับ วันนี้เฮาจะมาสิกขาภาษาล้านนากั๋นต่อนะครับ ด้วยก๋านอ่านนะครับ อ่านในค่าวหงส์หินตี้เปิ้นอันเขียนไว้ บันทึกไว้เมื่อปี๋ 2468 นะครับ ก็ 100 ปี๋ตี้ผ่านมานะ หันก่อ แต่เปิ้นก็เอาไอ้คัดลอกมาจากไอ้ใบลานนะครับ มาลงเป๋นป๊อบสานะ หันก่อ เนี่ย อ่านเป๋นป๊อบสานะครับ มันเป๋นภาษาอันก๋างเก่าก๋างใหม่นะครับ ก็คือ อันจะเป๋นอันก๋านเขียนแบบอันปู๊นโบราณ 400-500 ปี๋ปู๊นนะครับ แบบอันตี้มันบ่มีอันไม้เยาะไม้ขอจ๊างนะครับ ไม้เอกไม้โทนะ หันก่อ อันผสมพ่องนะครับ ผสมพ่องอันกับอันสร้างอันไม้เยาะไม้ขอจ๊างมาพ่อง หันก่อ มันก็ใส่พ่อง บ่ใส่หลายนะ ก็อ่านกั๋นไปอ่านกั๋นมา มา ครับ เฮาลองไปกอยแล้วครับ มา ครับ ตะวานี่ก็มาเถิงนี่นะครับ เถิงนี่นะครับ มาดาแม่นี้นะครับ วันนี้เฮาจะต่อนะครับ วันนี้เฮาจะต่อนะครับ ต่อ เดี๋ยวขยายหื้อดูก่อนเด้อครับ หันก่อ เดี๋ยวมันจะบ่ หื้อเฮามาหันชัดๆ หน่อย เอามันตั๋วใหญ่ๆ หน่อย เอาละ เมื่อกี้ก็ไทยได้ก็ เอาละ น่าจะได้เนาะ เอาละ ตั๋วปะ ละหง ละหงเปิ้นเนี่ย สมัยนั้นก็เขียนเหมือนไม้โก๋ แต่ถ้าไม้โก๋ก็จะมียักษ์อย่างนี้นะครับ เขียนเข้าไปแล้วก็ยักษ์อย่างนี้นะ มันคล้ายๆ กั๋นนะครับ อันตั๋วเยียะกับตั๋วผะ มันก็ ปิ้นๆ กั๋นนั่นแหละ ตั๋วปะกับตั๋วกะ มันก็ผ่อกั๋นหื้อดีแล้วก็ โอเคนะครับ หันก่อ อันนี้ตั๋วปะ ละหง แล้วก็อ่านว่าพระนะครับ มันต้องอ่านว่าพระมาตั้งแต่อันโบราณแล้ว อันนี้ตั๋วขะ ไม้กุ ตั๋วละ ขุน แล้วก็พระขุน ขุน เนี่ย ตั๋วปะนะก็ หันก่อ ตั๋วปะ อันตั๋วงะ ปะงะ เป๋นตั๋วอี ตั๋วอีนะครับ หันก่อ ตั๋วนานะครับ เนี่ย ตั๋วนาเนี่ย หันก่อ อันตั๋วตะ หันก่อ ก็อินตานะครับ พระขุนอินตา ได้ยินนะ ได้ยิน ได้ยินแล้ว หันก่อ ได้ยินแล้ว อันตี้อันกุมาร กับกุมารน้อย กุมาร อันเปิ้นอันยกมือไหว้ ได้ยินกล่าว กล่าวนะ มันยังบ่ต้องกล่าว หันก่อ สมัยนี้เปิ้นยังบ่ใส่ละโลลิงเนี่ย ได้ยินกล่าวจี๊นะ ก็กล่าวจี๊ โอเคนะครับ อันนี้ตั๋วอะ หันก่อ ตั๋วอะ ตั๋วพี่ อะพี่ อันนี้อันจะไปอ่านว่าหวานนะ มันอ่านหวาน อ่านหวาน อ่านหวาน ได้สามกำนะครับ มันบ่มีอันไม้เยาะ ไม้ขอจ๊าง แล้วก็หวาน หวาน หวาน ก็อันหวานนะครับ มา อะพี่ หวั่นไหว หวั่นไหว อันนี้ตั๋วไม้ไก๋เปิ้นมีน้อยเดียว หันก่อ ไม้ไก๋ อันนี้ตั๋ววะ ไม้ขอจ๊างเปิ้นพัฒนามาละ ก็คือเอาไม้ซัดอย่างเงี้ย แล้วก็เยาะนะครับ อันนี้ไม้เยาะนะครับ เนี่ย ไม้เยาะ ซัดแล้วก็เยาะนะครับ เยาะ เยาะลงมา ซัดแล้วเยาะลงมา มันก็เป๋นอันไม้ แตนไม้ขอจ๊างนะครับ หันก่อ พี่หวั่นไหว หวั่นไหว วอนวานนะครับ วอนวาน อันนี้อ่านตรงตั๋วแล้วนะครับ วอนวานนะครับ หันก่อ วานใจ๊ไม้ก๋าน้อยนะครับ หันก่อ โอเคนะครับ ตั๋ววะ อันนี้มันเกินไปหน่อยนะครับ จิ่งนะก็จัก บังคับน้ำ จิ่งบังคับน้ำ หรือบ่เกินก็ได้ เอาห้าตั๋วก็ได้ หรือจิ่งบังคับน้ำนี่ก็ได้นะครับ มันบ่ต้องเอาเกินก็ได้ หรือจะเอาห้าตั๋วก็ได้นะครับ จิ่งจักบังคับน้ำ มันเอาเกินไปตั๋วก็แล้วกั๋น โอเคนะครับ หันก่อ หรือจะใส่ห้าตั๋วก็แล้วแต่นะครับ จิ่งบังคับน้ำ นมออก นม น้ำนม อันแล้วก็มันมีอันนี้จำได้ไหม อันจะเอาน้ำนมนี่ก็บ่ได้นะครับ หันก่อ อันออกนี่มันมีนี่ ตั๋วสะ ไม้ซัด ตั๋วนา ตั๋วตะ ตั๋วละสะกดอยู่ตรงนี้ อ่านว่าสัน สันตานนะครับ สันตาน ไม่ใช่สันฐานนะ ถ้าสันฐานมันต้องเป๋นตั๋วทะนะครับ หันก่อ ตั๋วทะมันมาอยู่ในตั๋วนี้ หันก่อ อัตถะ ความจริงมันต้องเอาตั๋วทะนะครับ ใส่หน่อย สันตานนะ สันตาน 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 น้ำนมออกสันตานนะครับ จอมนงคานนะ จอมนงคาน อันนี้นงนะ นงนะ อันนี้ไม้ก๋งมันนะ จอมนงคาน คาน อันนี้ตรงตั๋วนะครับ ตรงตั๋วนะครับ นมนางสองนะครับ นมนางสอง อันนี้เลขสองมาเลยไหม สอง นมนางสองนะครับ นมนางสอง สองยัง เอาไปก่อนแล้ว โอเคนะครับ เลื่อนหน่อยนะครับ สอง อันนี้แม่นวิดไปหน่อย ก็สองเต้านะครับ สองเต้านะครับ เห็นไหม นมนางสองเต้านะครับ ฮื้อ ฮื้อ อันตั๋วอุนะ ตั๋วอุ อันนี้อันถ้ามันมีตั๋วตะตังลุ่มนะครับ เออ ความจริงมันต้องมีตั๋วตะนะครับ ตะซ้อนตะนะครับ เป๋นอุตตะกังนะครับ มัน อันนี้มันอุตะนะ เป๋นอุตตะกัง จะอุต อันความจริงมันต้องอันเป๋นบาลี มันต้องอุตตะกังนะครับ ตะซ้อนตะนะครับ อันนี้เปิ้นเขียนได้ตกไป ตั๋วตะไปนะ ก็เป๋นอุตะกัง โอเคนะครับ เปิ้นก็เขียนอย่างว่ามัน ความฮู้สมัยนั้นมันก็ยังว่ามันยากนะ มันเฮียนกั๋น โอ้ มันทั่วไป เข้าไปหากั๋นยากนะครับ เออ นี่ตั๋วละนะ ตรงอะอยู่ตรงนี้มันอันหลัง เออ อันหลัง หลัง หลัง เออ มันบ่มีไม้เยาะ ไม้ขอจ๊างหรอก หลัง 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 เออ หลังลงนะครับ อุด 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 อุ อุทะ อุ อุตะกัง เออ หลังลง หลังลง ลง เปิ้นเอาตั๋วละเขียนนะ หลังลง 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 ป้อ เออ เออ บ่ใจ้ป้อนะครับ ตั๋วปะ ไม้กุ มีไม้กังบนอยู่ตรงนี้ มีไม้เยาะตรงข้างบนนู่น เห็นไหม เออ ท่านจะอ่านว่าอะไรนะครับ เออ เออ เห็นไหม มันมีไม้กังบนน่ะ เออ อ่านปัง เออ อ่าน ความจริงไม้กังบนนี่มันแตนตั๋วงะนะครับ แตนตั๋วงะ หลังลง ปุ้งนะครับ ปุ้ง ปุ้ง โอเคนะครับ ปุ้งเข้า ปุ้งเข้า โอเคนะครับ เห็นไหม อันนี้มันในแนวบาลีเราก็เอาไม้กังบนใส่เป๋นปุ้งนะครับ เป๋นปุ้ง แตนตั๋วงะนะครับ มาปุ้งเข้าปาก ปาก ปาก พระองค์ เห็นไหม พระเปิ้นเขียนได้สองแบบนะครับ จะเอาตั๋วพระเขียนเลยก็ได้ หรือเอาปะละหงนะ ก็คือตั๋วพระ เต้ากั๋นนะครับ เต้ากั๋นนะครับ ปากพระองค์นะ ปากพระองค์เฮานะครับ หงเฮา ปากพระองค์เฮา ลูก ลูก ลูกฮัก อันนี้ลูกนี่มันอันตั๋วกะนี่เปิ้นใส่ตั๋วกะไปตวยหน่อยมา ความจริงบ่ใส่ก็ได้นะครับ โบราณเปิ้นก็บ่ใส่นะครับ ภาษายุคเมื่ออันต้นๆ ของภาษาล้านนา 400-500 ปี๋ปู๊นแล้ว เปิ้นเขียนตั๋วอี้นะครับ เห็นไหม บ่มีตั๋วกะนะครับ เปิ้นก็อ่านว่าลูกนะครับ เห็นไหม อันนี้ อันก็ยังว่ายุคนี้ก็ยังมันสับสนกั๋นหน่อย ก็ใส่พ่อง บ่ใส่หลายก็ใส่กั๋นไปแล้ว เออ เห็นไหม ลูกฮัก องค์เฮาลูกฮักนะครับ ตี้ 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 อันนี้ตี้หยัง อันตี้ ที่ ที่ บ่ใจ้ตี้ โทษที ที่ ตั๋วนะ ไม้ซัด อันนี้ อันนั้นตั๋วหางนะนะครับ ตี้นั่น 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 เออ ตี้นั่น น้ำนม ตี้นั่นน้ำนม ก่อนะครับ ก่อ อันของเปิ้นเขียนก่อนะครับ อันเนี้ยมันตั๋วกะเหรอ อันกะไม้กังบนเนี่ย มันความจริงอันเปิ้นก็เขียนเต้าเอี้ยมาตั้งแต่ 400-500 ปี๋แล้วนะครับ ก็เขียนก่อเนี่ย แต่เวลาอ่านออกสำเนียงของไตยวนแล้วอ่านว่าก่อนะครับ เห็นไหม ก่อนะ ก่อ ก่อนะครับ เห็นไหม เออ อันไตลื้อไตยองพวกอ่านไว้ อ่านว่ากอเหมือนกั๋นนะครับ กอเหมือนกั๋นนะครับ เออ อ่านตวยอันไตลื้อ เออ เอาละ เอาละ โทษที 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 แมวมันยุ่ง โอเคแล้วครับ เออ นี่ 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 เห็นแล้ว เห็นแล้ว เออ นี่ นี่ แมวมัน กิ๊กหน่อยเดียว โทษทีนะครับ แมวมันยังว่านะ ก็สมนะครับ ก็สม อันนี้ อันตั๋วปะไม้ไก๋ มันบ่มีไม้เยาะ มันมีไม้ อ่านไฝ อ่านไฟ อ่านไฟ เออ ก็สมใฝ่มักนะครับ มัก หันก่อ ถ้าเขียนเป๋นโบราณ เปิ้นบ่ต้องใส่ตั๋วกะนี่ก็ได้นะครับ ก็คือมักแล้วนะครับ หันก่อ อันนี้ใส่ตั๋วกะตวยก็เอา โอเค ก็ใส่ โอเค แล้วก็ ก็สมใฝ่มัก ไหล ไหลนะครับ ไหล ไหลออกนะ อันนี้ออก ออกเขียนต๋ามโบราณนะครับ ตั๋วอะ แล้วก็อะกั๋นย่อน แล้วก็ไม้ซัด ก็คือเอาออกแล้วนะครับ ไม้ซัดนี่เป๋นไม้กั๊กนะครับ แตนตั๋วกะ ตั๋วสะกดอยู่ตรงนี้ เออ เพื่อมันอัน บ่ต้องไปเขียนอันยาวนัก เปิ้นก็เอาไปเป๋นไม้กั๊กอยู่ตรงบน หันก่อ ประหยัดพื้นที่ครับ หันก่อ ออกเต้านมนางนะ นมนาง นมนาง อันนี้เหรอ อันนี้ตั๋วนี้มีตั๋วงะสะกด หันก่อ อันปุ้งนะ ปุ้ง ปุ้งเข้า หันก่อ ปุ้งเขา อันนี้เปิ้นบ่มีไม้เอก ไม้โท ไม้ตรี เออ ไม้เยาะ ไม้ขอจ๊างก็ ปุ้งเขา เข้า เข้า อ่านได้สามเสียงแล้วครับ อันนี้ก็ปุ้งนะ ปุ้ง อ่านปุ้ง หันก่อ ความจริงมันต้องอ่านปุ้งนะครับ ปุ้งเข้านะครับ ปุ้งเข้านะครับ หันก่อ พวกเขาเขียนผิดพ่อง ถูกพ่อง ก็ เฮาก็ว่ากั๋นไปแล้วครับ ปุ้งเข้านะครับ ปุ้งเข้าอัน ปุ้งเข้าสู่ต๊องนะครับ ปุ้งเข้าสู่ต๊องนะครับ สู่ต๊อง อันนี้หยัง ตั๋วตะไม้ก๋า หางมะ ต๋ามนะครับ ต๋าม ต๋ามอานะครับ อา ตั๋วอะไม้ก๋า อา อาติ อาตินะครับ ตั๋วตะไม้กิ อาติ ต๋ามอาติ อาติหยัง อาติหยัง โอเค แล้วก็มา ต๋ามอาติ โทษทีนะครับ เลื่อนไปเลื่อนมา เพราะอัน บางอันท่านจะบ่หันนะครับ หันก่อ เออ มา ต๋ามอาติ อาติ เออ อันนี้หันอันลับๆ หน่อย มันตัดสั้นไปหน่อย อธิษฐานนะครับ ตั๋วทะ ตั๋วละทะนะครับ เปิ้นเขียนเป๋นตั๋วละทะ อธิษฐาน จอมนงคาน จอมนงคานนะครับ หันจิ๋ง เออ หันจิ๋ง อันนี้อ่านดัง อ่านดัง อ่านดัง ดังอั้น หันจิ๋งดังอั้น เออ โทษที อันกดได้ย้อนครับ เออ อันนี้ก็ ก็ก็ได้ ก็ก็ได้นะครับ ความจริงเป๋นสำเนียง เขียนเป๋นก้อ แต่อ่านก่อนะก็ ก่อนะก็ ก่อ อันนี้หยัง ถ้าบ่มี มีไม้กุนี่อ่านว่าเสียบนะครับ อันนี้มันเป๋นไม้กุแล้ว ใช่ไหม อันนี้แหละ เออ อ่าน มันอ่านแยกไปเป๋นสอง เป๋นสะนะครับ สยุบ เออ สยุบ ก็สยุบก๋าย ก็สยุบก๋ายนี่มันเป๋นยังไง สมัยนั้นมันสยุบก๋าย เอ๊ะ มันจะเป๋นอะไร เออ มัน เออ สยุบก๋ายครับ เป๋น ก็สนุบยุบก๋าย เออ อันนี้ตั๋ววะ เออ ตั๋วไม้ก๋า ตั๋วงะ ไอ้ไม้ซัดนั่นบน อันเป๋นกับเสียง อ่านวาง อ่านว่าง อ่านวาง สยุบก๋าย วางต๋น วางต๋น เออ วางต๋น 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 บ่มั่น เอาวางต๋นกั๋นแล้วนะ มันอ่านได้สามเสียงนะ หันสำคัญ แล้วก็หันสำคัญ หันสำคัญ อันนี้อ่านตรงๆ เลย แน่คัก แน่คัก อันนี้ก็อ่านได้นะครับ อ่านแน่คัก ไม้แก่ตั๋วนา เออ เออ ตั๋วนา เออ ก็ตั๋วนาก็ตั๋วนา แน่คักนะครับ เออ มันนะ มันต้องแน่คักละ แน่คัก ฮู้ ฮู้ทัน ฮู้ทันใด มันความจริงมันต้องไปฮู้ทันใดนะครับ หันไหม ฮู้ทันใด พวกก็เป๋นไทยหน่อย ว่าเป๋น ว่าเป๋นอัน ลู่ ลู่ฮัก ลู่ฮัก หันไหม หันไหม ความจริงต้องเป๋นไม้ซัดนะครับ หันไหม เป๋นลูกฮักอะ เปิ้นเอาอันไม้เหยาะ เออ หันไหม เป๋นลูกฮักนะครับ เอาลูกฮักกั๋นแล้วกั๋น เป๋นลูกฮัก ลูกฮัก ลูกฮัก เหมือน เหมือน เหมือนอะหยังนะ อันนี้เหมือนนะ เหมือน เหมือนเมื่อนะครับ อันนี้ หันก่อ มันไม้กิ ไม้กี่ เปิ้นก็ใส่กั๋นมั่วนะครับ หันก่อ หันก่อ อัน มันไม้เก๋อกับไม้เกือ อันสมัยต้นๆ นะ เปิ้นใจ๊ร่วมกั๋นนะครับ หันก่อ อันรุ่นนี้ก็โอเค ก็ใจ๊พ่อง บ่ใจ๊พ่องนะครับ อันถ้าเป๋นยองกับไตลื้อแล้วก็เมอนะครับ เมอ เมื่อก็เป๋นเมอนะครับ เมอ เมอต้น ต้น ต้น ต้นนี่ก็อันเป๋นต้นนะครับ เมอต้น เมอต้นนะ ถ้าเป๋นอันยองกับอันไตลื้อนะครับ ไตลื้อ ไตยองก็คืออันชนชาติไตลื้อตี้อยู่เมืองยองปู๊นนะครับ ตี้อยู่อันเมืองอันเจียงตุงปู๊นนะครับ เออ เจ้าเก่าเวลาเปิ้นเอามาเมื่อ 200 ปี๋ตี้แล้วนะฮะ มาอยู่เมืองละปูนนี่ก็เลยฮ้องตั๋วเองว่าเป๋นคนยองนะครับ ความจริงเป๋นคนเจื๊อสายไตลื้อนะครับ เมื่อต้น เมื่อต้นนะครับ โหนตวายนะ ก็โหนตวาย เมื่อต้นโหนตวาย โอเคแล้วครับ เอาขยับหน่อยนะครับ บ่ บ่คะ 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 คะเม่น คะเม่น อันนี้ตรงตั๋วแล้วนะ บ่คะเม่น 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 โอเคแล้วก็ ต่อ ต่อแล้วครับ ต่อ บ่คะเม่น บ่คะเม่น อันนี้ก็ลับๆ ไปหน่อยนะครับ เออ ลับๆ ไปหน่อยนะครับ อันนี้ห่างหันแล้วก็จะเป๋นตั๋วตะนะครับ เออ อันนี้ตั๋ววะ อันนี้ตั๋วงะ ไม้ขอจ๊าง เออ บ่คะเม่นตวงนะ ตวง บ่คะเม่นตวง ลืม เออ อันนี้ลืมแน่นอน อันนี้ไม้เก๋อ หันก่อ ไม้เก๋อ เปิ้นก็เอาไม้กิมาเขียนนี่ แล้วก็เอาไม้สองน้อยตวัดไว้ตรงก๋างหั้นนะครับ ว่า หันก่อ โอเคนะครับ หันก่อ ลืมสติ ลืมสตินะครับ ความจริงมัน เออ ลืมสติ เปิ้นก็เขียนคล้ายๆ กั๋นนะ ตั๋วอัน เขียนไม้ก๋าสองตั๋วนะ จะเป๋นตั๋วอะกับตั๋วสะ ก็อยู่เจ้า มันมั่วกั๋นไปหมดแล้วครับ ลืมสติ สติ สติ สติหยัง สติ อัน เออ อันนี้ตั๋วตะนะครับ มัน ไม่ เปิ้นเขียนตั๋ววะ แล้วก็ไม้ก๋าเนี่ยก็เป๋นตั๋วตะนะ อัน เออ มันตาบนะครับ ตาบ สติต๋ายนะครับ สติต๋าย ลืมสติต๋าย มันตั๋วยะนะครับ ความจริงตั๋วยะนะครับ มันเป๋นตั๋วหางบะ หางยะนะ ความจริงเป๋นฮะ ลืมสติต๋าย จอมองค์จาย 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 เข้า อันนี้เปิ้นเหมาแล้ว เปิ้นขีด ขีด ขีดไว้หันก่อเนี่ย ไม้เก๋นะ เปิ้นลากลงมา เปิ้นเลยขีด ขีด ขีด เข้าเกี้ยว เออ อ่านเกี่ยว อ่านเกี่ยว อ่านเกี้ยว เข้าเกี้ยวกอด กอดฟันนะครับ ฟัน หันก่อ ไม่ เนี่ย ต๋อนแรกเฮาก็งงนะครับ ว่าเปิ้นเอาตั๋วตะ ไม้ซัดแล้วเอาตั๋วละวางเนี่ย เออ มันก็อ่านว่าตันนะครับ อันนี้อันตั๋วฝะ ไม้ซัด อันตั๋วละสะกดก็เหมือนหางนะนะ หันก่อ อ่านฝัน อ่านฟัน อ่านฟัน เออ กอดฟันนะ กอดฟัน เปิ้นเขียนอย่างอี้แล้วก็ หันก่อ โอเคนะ หันก่อ เอาละ ต่อไปเลื่อนหน่อย เหมือนถูก หันก่อ อันถูก หันก่อ อันนี้ อันไม่ อันเนี้ยเปิ้นเขียนอย่างอี้ละ ถูกแล้ว หันก่อ เนี่ย อันนี้ต๋ามเก๊าเหง้าของโบราณแต๊ๆ เปิ้นเอาไม้ซัดเนี่ยมันแตนตั๋วอันเป๋นไม้กั๊กนะครับ แตนตั๋วกะสะกดอยู่นี่ เหมือนถูก อันนี้ หันก่อ ตั๋วกะกับตั๋วปะเนี่ยมันอย่างว่ามัน โอ้ เขียนสลับสับสนกั๋นไปหมด อันเนี้ย อันถ้าปิดนั่นก็ปิด เออ เหมือนถูกปิด ปิด เออ นี่ตั๋วปิดหรือกิด เออ หันก่อ จะปิดหรือกิด เออ หันก่อ โอเค ปิด เออ เอาปิดก็ได้นะครับ หันก่อ ปิดก็ได้ กิดก็ได้นะครับ หันก่อ เอาเนี่ย ตั๋วอันปะป้อมนะครับ ปะป้อม เหมือนถูกปิดปืน หรือกิดปืน ปิดปืนนะครับ ปิดปืน ปิดปืน เอา ถ้าจะปิดปืนนะ โอเคแล้วครับ ปิดปืนก็ปืนใช่ไหม ตั๋วเปิ้นเอาบะ ตั๋วอัน ปะป้อมนะครับ ปะป้อม อันนี้ก็ปะป้อมเหมือนกั๋นนะครับ ปักนะครับ บ่ใจ้บักนะครับ บ่ใจ้บัก บักนะครับ อันปักแตงนะ ปักแตง ปักแตง สอดนะครับ สอดดั้น ปักแตงสอดดั้น อุลานัย อุกะลา แล้วก็นัย อุลานัย ยิ่งนัก เออ ครับ เอาแค่นี้ก่อนนะ จบ นี่ยิ่งนักนะ อันปอสม ฤทธี ฤทธี ฤทธิเนี่ย เอาไว้อันต๋อนหน้าเฮามาตึกเอาแค่นี้นั้น ยิ่งนักเนี่ยนะครับ เอาละ เอาละ เฮาไปกอยอันตี้แป๋ไว้แล้วก็หันก่อ อันตี้แป๋ไว้นั่นก็ไปมาแป๋เป๋นอันปริวรรต หื้อมันเป๋นอันภาษา โต้ษทีนะครับ ไหลหน่อย อันภาษาอันภาษาล้านนานะครับ ปริวรรตภาษาล้านนาแบบตี้สามนะ สำเนียงไตยวนนะครับ หันก่อ มันจะออกมาเสียงสำเนียงไตยวนเหมือนอันตี้ผมอู้อบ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 เนี่ย หันก่อ โอเคนะครับ พระขุนอินทร์ พระขุนอินทร์ ได้ยินกล่าวจี้ เอาตั๋วละ เปิ้นบ่มีนะครับ เวลาเฮาปริวรรตเฮาก็เขียนหื้อมันงามๆ เนี่ย เหมือนภาษาไทย แต่เวลาอ่านมันต้องไปออกเสียงมันนะครับ อ่านว่ากล่าวนะครับ กล่าว ได้ยินกล่าวจี้นะ ได้ยินกล่าวจี้ อภิวะหว่านไหว อภิหว่านไหว วอนวานครับ อภิหว่านไหว วอนวาน จิ่งบังคับน้ำ เออ เปิ้นมีจักรนี่มันตั๋วนะครับ จิ่งจักรบังคับน้ำ ความจริงบังคับนี่มันอย่างว่ามันเกินไปตั๋วนะครับ จิ่งบังคับน้ำนม มันออกสันตานเนี่ย มันเป๋นห้ากำนะว่าจะเอา จิ่งบังคับนี่ก็ได้นะ จิ่งจักรบังคับน้ำนมออกสันตานเนี่ย โอเคนะ อย่างนี้ก็ได้นะครับ แต่เฮาแบ่งอันนี้เป๋นสี่สี่ หันก่อ โอเคนะ เฮาตัดไปตั๋วนะครับ จิ่งบังคับน้ำนมออกสันตานนะ ออกสันตานนะครับ ไม่ใช่สันตาน ออกสันตานนะ มันเป๋นจะไดสันตาน ผมก็เขียนมาอย่างนี้แล้วก็หันก่อ โอเคแล้วก็หันก่อ อันจอมนงคานนะครับ เอามา ตั๋วกะละโฮงนี่ก็เหมือนกั๋นนะ มันต้องเป๋นละลิ้น มันจะนงคลานนะครับ ไม่เหมือนภาษาไทยอะ จอมนงคานนะครับ นงคาน เออ ไอ้ตั๋วกะละโฮง ถือว่าเป๋นกะละโฮงนะครับ หันก่อ อ่านเป๋นคอควายนะครับ หันก่อ จอมนงคาน นมนางสองเต้า หันก่อ มันเสียงโทพิเศษโทเมืองแบบอันไตยวนอะ เต้า มันมีจุดไว้นะครับ ผมเอาจุดไว้ประดับไว้นะ อ่านว่าเต้านะ หันก่อ อ่านว่าเต้านะ หันก่อ โอเคนะครับ เอาละ ต่อไปนะครับ เป๋นบาทตี้สามนะครับ หื้ออุตตะกัง หื้ออุตตะกังก็บีบนะครับ หื้อบีบ หื้ออันเตวดา หื้ออินตามาบีบ หลั่งลงปุ้งเข้า เออ หลั่งลงปุ้งเข้า เออ ปากพระองค์เฮา ปากพระองค์เฮา ลูกฮัก เออ นี่เนี่ย ของมันปุ้งเข้าสู่ปากสู่มุขขาข้าเจ้าเนี่ยนะ โอเคนะครับ มา โอเคนะครับ โอเคนะครับ เลื่อนมา ที่นั้น ที่นั้น ความจริงมันต้องเป๋นตี้นะครับ เออ เปิ้นเขียนเป๋นที่ อ้าว ที่นั้นน้ำนม ที่นั้นน้ำนมนะครับ ก็สมใฝ่มัก ก็สมใฝ่มัก ไหลออกเต้า ไหลออกเต้า นมนาง ไหลออกเต้า ปะโถ อันมันเป๋นนิยายเนาะ นิยายธรรม นิยายธรรม เปิ้นถือว่ากุมารนี่เป๋นพระโพธิสัตว์มาเกิด ก็เลยเป๋นอันเอาเหล้ากั๋นในวัดในวาตั้งแต่ปู๊น 400-500 ปี๋ปู๊นนะครับ จ๋นกว่าจะมาเป๋นอันภาษาจาวบ้านได้ก็เมื่อ 250 ปี๋ตี้แล้วนะครับ เออ อันเจ้าหลวงลำปางเปิ้นก็หื้ออันพญาพรหมมาชำระนะครับ มาเอาแล้วต่อไป ต่อไป ปุ้งเข้าสู่ต๊อง ปุ้งเข้าสู่ต๊อง ต๋ามอธิษฐาน ต๋ามอธิษฐานนะครับ จ จอมนงคานนะ นงคาน บ่ใจ้นาคลานนะครับ นงคาน หันจริงดังอั้น เออ หันจริงดังอั้น เห็นไหม เออ ตกใจ๋แล้ว เออ ละ ปุ้งสุดท้อง เออ เออ อันต่อไปนะครับ ฮู้ตันใด เออ ทันใด เออ มันได้ตันใดนะครับ ฮู้ตันใด เปิ้นเขียนเป๋นทันใดอะ ฮู้ทันใด เออ ฮู้ตันใดนะครับ โอเคนะครับ ว่าเป๋นลูกฮัก เออ วิมาลาเปิ้นฮู้ละ โอ้ นมมันปุ้ง น้ำนมมันปุ้งออกไป เออ มันเป๋นอย่างใดแล้ว 16 ปี๋แล้วมันบ่ได้กิ๋นนมอะ มันนมปุ้งไปออกไปได้อย่างใดฮะ เหมือนเมื่อต้น เหมือนเมื่อต้น โหนตวาย อันนี้ก็โห เปิ้นเขียนเป๋นหนนะครับ ก็โหนนั่นละ เออ โหน หมอโหน เป๋นโหนตวายนะครับ ก็คือหมอโหนนั่นแหละครับ หมอโหนอันทำนายตายตั๊กนะ บ่เขม้นต๊อง อันต๊องมันบ่เต้นละ เนี่ยใดนะ เออ ต๊องมันบ่เต้น เอาละ ฮู้ ต๋ายห่าละ ลืมสติต๋าย ต๋ายลืมไปละ ต๋ายลืมละ จอมองค์จาย จอมองค์จาย เข้าเกี่ยวกอดฟัน เข้าไปอุ้ม เกี่ยวกอดฟันนะก็ เอาละ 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 ต่อไปนะครับ เหมือนถูกกิ๊ดปืน กิ๊ดปืนหรือปิ๊ดปืนก็ได้นะครับ หันก่อ มันตั๋วกะกับตั๋วปะมันใก้เคียงกั๋น หันก่อ เหมือนถูกปิ๊ดปืนนะครับ ปิ๊ดปืน เออ เอาละ จะกิ๊ดหรือปิ๊ดก็ได้ โอเค ปักแตงสอดดั้น ปักแตงสอดดั้น เออ อุราใน ปะโถ มันโดนตี้อกนะ อุราใน ยิ่งนัก เอา เอาละ วิมาลาเปิ้น อัน เสร็จ ลืมสติต๋ายไปละ เอาละ ละ ละ ครับ ครับ มันก็ไปเตื้อน้อย เตื้อน้อยอย่างนี้ แล้วก็มา มันเป๋นต๋อน เป๋นต๋อนไปนะครับ หันก่อ ต้านก็จะได้เฮียนอันค่าวไปตวยนะครับ เออ ค่าวตี้มันเป๋นอย่างอี้ ค่าวโบราณเปิ้นเขียนอย่างอี้ ก็ต้านก็ไปจ๋ำจื้อไว้นะครับ ก็เน้นอันก๋านอันเฮียนอันภาษาล้านนาด้วยก๋านอ่าน เออ มันภาษาล้านนามา มันแต่ละฉบับ ฉบับมันเขียนบ่เหมือนกั๋น แล้วลายมือมันบ่เหมือนกั๋น แล้วก็อันบางตี้เปิ้นก็เอาตั๋วเยียะ เออ เอาหัวออกนอก เออ บางตี้ก็เอาเข้าใน ตั๋วผะก็เอาเข้านอกเข้าใน เยียะเนี่ย โอ้ นี่แหละ หันก่อ หันก่อ บ่าเดี่ยวนี้เอาตั๋วผะ เออ อันตั๋วผะ เออ ก็เขียนมาเป๋นอันตั๋วละตะ หันก่อ เออ เนี่ย มันป่นกั๋นไปหมดแล้วครับ ต้านก็ไปสังเกตเอาเองนะ รุ่นมันเขียนรุ่นใดรุ่นใดนะครับ หันก่อ ครับ วันนี้ก็เอาแค่นี้ก่อนนะครับ